వెల్కమ్ టు ఏషియా నెట్ న్యూస్ తెలుగు. తేనెలో ఎన్నో ఆరోగ్య లక్షణాలున్నాయి. అసలు తేనెకు నెక్టార్ అనే పేరు కూడా ఉంది. నెక్టార్ అంటే సంజీవని అని అర్థం. తేనెకు చక్కగా సరిపోయే పేరు ఇది. తేనె తయారయ్యే విధానం తెలిసిన వారు దీనికి ఈ పేరు కరెక్టే అని ఒప్పుకుంటారు. వేలాది పూల నుండి సేకరించిన తేనెలో ఆ రకరకాల పువ్వుల ఔషధ గుణాలన్నీ ఉంటాయి. అందుకే తేనె చాలా జబ్బులకు బాగా పనిచేస్తుంది. ఇక జలుబు దగ్గులకైతే తేనె బెస్ట్ మెడిసిన్ అంటున్నారు. మామూలుగా దగ్గు జలుబు వస్తే ఏం చేస్తాం? వెంటనే ఏదో ఒక టాబ్లెట్ వేసుకుంటాం. జలుబు మందులు వేసుకున్నా వేసుకోకపోయినా వారం వరకు తగ్గదని తెలిసినా మందులు వాడతాం, టానిక్లు తాగేస్తాం. అయితే ఈ అలోపతి మందుల కంటే సహజ సిద్ధమైన తేనె వాడటం మేలని తాజా పరిశోధనలు తేల్చాయి. తేనెలోని యాంటీ ఆక్సిడెంట్స్ వల్ల దగ్గు జలుబు చక్కగా తగ్గుతున్నట్లుగా పరిశోధనలో తేలింది. మందులతో పోల్చితే తేనె కాస్త తక్కువ ధరే ఉంటుంది. తేనె వల్ల సైడ్ ఎఫెక్ట్స్ రావు. తేనె ఆరోగ్యానికి మంచిది. అందుకే తేనెను వాడాలని వారు సూచిస్తున్నారు. ఆక్స్ఫర్డ్ యూనివర్సిటీకి చెందిన మెడికల్ స్కూల్ అండ్ నఫీల్డ్ డిపార్ట్మెంట్ ఆఫ్ ప్రైమరీ కేర్ హెల్త్ సైన్సెస్ తేనెపై ఈ పరిశోధనలు చేసింది. తేనె వాడేవారికి శ్వాస సంబంధ సమస్యలు తగ్గుతున్నాయి. ముక్కు గొంతును బాధ పెడుతున్న జలుబు, సైనస్, ఫారింగ్స్, లారింగ్స్ అనారోగ్య సమస్యలు నయమవుతున్నాయని తేల్చింది. తేనెపై మొత్తం 14 అధ్యయనాలు చేశారు. వాటిలో 9 అధ్యయనాలు పిల్లలపై చేశారు. తేనెను ఇతర దేశాల్లో వాడుతున్న మందుల్ని ఇస్తూ ఏవి బాగా పనిచేస్తున్నాయో చూశారు. అన్నిటికంటే తేనె బాగా పనిచేస్తుందని తేల్చారు. తేనె వాడడం వల్ల దగ్గు జలుబు వెంటనే తగ్గిపోవు. కాకపోతే నెమ్మదిగానైనా అవి తగ్గుతూ ఇతర ఆరోగ్య ప్రయోజనాలు తేనె వల్ల కలుగుతున్నాయని పరిశోధన తేల్చింది. ఇంగ్లీష్ మందులు ఎక్కువగా వాడితే ప్రాణాలకే ప్రమాదమని ఎన్నో పరిశోధనలు ఇప్పటికే చెప్పాయి. యాంటీబయాటిక్స్ వల్ల కూడా సైడ్ ఎఫెక్ట్స్ కలుగుతున్నాయని కూడా అంటున్నారు. దీనివల్ల అనారోగ్యం తగ్గకపోగా కొత్త జబ్బులు వచ్చి పడుతున్నాయి. ఇలా కాకుండా ఉండాలంటే సహజ సిద్ధమైన మందులు వాడాలి. వాటిలో తేనె అత్యంత మేలు చేస్తుందని పరిశోధకులు తేల్చారు. నిద్ర బాగా పట్టేందుకు కూడా తేనె బాగా పనిచేస్తుందని, పిల్లలకు పీడకలలు రాకుండా తేనె చేస్తోందని 139 మంది పిల్లలపై జరిపిన మరో పరిశోధనలో తేలింది. తేనెలో ఈకోలి, సాల్మొనెల్లి సహా ఎన్నో రకాల బ్యాక్టీరియాను చంపే గుణం ఉంటుంది. అందుకే పాలు, టీలలో షుగర్కు బదులు తేనె వేసుకుని తాగమని సలహా ఇస్తున్నారు. తద్వారా బాడీకి తేనెను అందించినట్లవుతుంది. ఫలితంగా జలుబు దగ్గు లాంటి అనారోగ్యాల సంగతి తేనె చూసుకుంటుంది. అయితే మార్కెట్లో రకరకాల తేనెలు దొరుకుతున్నాయి. ఏది వాడాలి అని అనుమానం వస్తుంది. అయితే తేనెల్లో కూడా న్యూజిలాండ్లోని మానూకా తేనె, మలేషియాలోని తులంగ్ తేనెలు ప్రసిద్ధమైనవి. ఇవి బ్యాక్టీరియాతో ఎక్కువగా పోరాడతాయట, అల్సర్లను తగ్గిస్తాయని చెబుతున్నారు. ఈ తేనెలు కావాలంటే ఆన్లైన్ ఈ-కామర్స్ సైట్లలో కొనుక్కోవచ్చు. తేనెలో 2 రకాలు కనిపిస్తాయి, నల్ల తేనె, ఎర్ర తేనె. ఇందులో ఏది మంచిది అంటే నల్లగా ఉంటే అది మంచి తేనె అని అర్థం. ఆకర్షణీయంగా ఎర్రగా ఉందంటే అది సరైన తేనె కాదని గమనించాలి. చక్కెర పాకాన్ని తేనెగా అమ్మేవారు ఉన్నారు. సో కాస్త జాగ్రత్తగా గమనించి కొనుక్కుంటే మంచిది.